Haino low quality samungni silchamung tubuwi tini 47 Ambassa Tipra Motha Block Committee ni adongrok tini belai kheno kha samani bisingtwi khlaiwi borok tini kha dukmung phunukmani logi logi je thaio low quality ni samung wngwi tongo, o jaga thangwi naiwi belai kheno kha baijak kha tini 47 Ambassa Tipra Motha Block Committee ni adongrok. Koktwma khursana thangkhe koktwma hinkhe hai se 47 Ambassa Bidhan Sabha achukthai, haiya khe ba Dhalai district ni bisingo kwlainai Ambassa bwkhastini bisingo kwlainai Lalchuri VC ni bisingo kwlainai Sakma parao kwbangma jora romwi sanmung tongmani amchaini lukurokni kaisa training center tangnani sanmung. O sanmungno supungnani bagwino hasteni montri okra Doctor Manik Saha oro khungsa training center tangnani bagwi building ni samung chengjak ri rimani. Phiya ba tabuk samungni paithak roro thantani haiya khe ba paithago thangtani omono nukjakha je samung wngwi tongmani o training center ni bagwi building rok tangjagwi tongmani obo belai kheno low quality ni bisingtwi samung tangjagwi tongo hinwi amchaini borok rok 47 Ambassa Tipra Motha Block Committee ni adongrokni thani silchamung rimani logi logino 47 Ambassa Tipra Motha Block Committee ni adongrok o thaio thangwi naikha hinkhe soi soi no low quality haiya khe ba chaya khe samung wngwi tongmani borokni mokol baithang bai nugwi kha, haiya khe ba dadak sidak khe nugwi kha. Oboni bagwino o samung tangri tongnai contractor no borok sawi kabrukha, tabuk norok o samungno mwthagwi toni rwdi. Chwng tabuk oroni thangwi haino hai SDO tei executive engineer rokni thani silchamung riwi nai hinwi borok tini sawi khwnarikha. Complaint ba chini, Balu nai, cement nai, sudu balu. Sudu balu. Sudu balu. Ek, আরেক, পুরা, এগুলা, এই পুরানা, পুরাটা বালু এটি। এটা পুরাটা বালু। তো এইটা দিয়ে যদি প্লাস্টার করে, তাহলে তো স্বাভাবিক এটা ভাঙবই। পরে এটা 5 বছর, 2 বছরও টিকতো না এটি। ওই কোনাটা এমনি এমনি টান দাও। এই, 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 এটা হলো প্লাস্টার। এই প্লাস্টার, ওই পুটিন, পুটিন দিয়ে মারে। আপনার নাম? মধুবন। আপনি কি এখানে কি করতেছেন? কি দেখতেছেন? আপনি কি এখানে কাজের ম্যানেজার আমি। আচ্ছা, আচ্ছা। তো এখানে অভিযোগ, এলাকার অভিযোগ দেখি এই জায়গার মধ্যে কোনো নিম্নমানের, পুরা একদম দুর্নীতি, দুর্নীতির মতন, এটা কি ঠিক? না, আমরা তো দুর্নীতির কাজ করতেছি না। যেটা দরকার, এটা যেমন ছয়টা একটা দরকার, ছয়টা একটাই দিছি। ছয়টা একটাই দিছি। কারণ এটা মিক্সচার হইছে না দেখে এটা লাল লাল কনক্রিটই দেখা যাইতেছে। যখন মিক্সচার হইব, তখন এই কনক্রিটই দেখা যাইতো। না, ঠিক আছে? ওনারা যে উপরে গেল, উপরে যাওয়ার পরে যে হাত দিলে যে খুলে আইতেছে। এটিও অনেক সময় অনেক মিস্ত্রি অনেক সময় কাজ করতে গিয়ে গাফিলতি করছে, করার পরে এটা এরকম হয়েছে। কারণ মালিক তো কইছে না তুমি সিমেন্ট কম দিয়ে কাজ করো। আপনি তো ম্যানেজার না? হ্যাঁ। আপনি তো, আপনার সামনে তো এটা কাজ করতেছে। আমার সামনে কাজ কেমনে, কেমনে মিস্ত্রি? না, এটা তো আমি আওয়ার আগে হইছে। আমি তো আইছি কত 2 মাস হইছে। আমি যে কাজ করছি, আমার পিছনের কাজ আর দুই সাইডের কাজ আমি আই পাইছি। এটি সব আগের কাজ, আমি এটি পাইছি না। আচ্ছা, আমরা উপরে গেছি, উপরে গিয়ে সেটা দেখলাম। আগের ম্যানেজারটা মানে দুই নম্বরই। না, আমি দুই নম্বরই কথা কইছি না। আমি কইছি, আমি আইয়া যে কাজটি করছি, এই কাজটির কথা কইতাছি। বুঝছেন না? আমি যে কাজ, আমি আইছি 2 মাস হইছে, 2 মাস আইয়া আমি পাইছি কিতা? বিল্ডিং তো উঠে আছে আজকে থেকে আরো 1.5 বছর আগে। না, ওখানে আমরা আইয়া সেটা দেখলাম। আর এই সাইডটা করছি। আমরা এছাড়া দেখছি যে প্লাস্টার তো করতেছে, কিন্তু সিমেন্টই নাই উপরে। তো কইলামই, মিস্ত্রি দেখছেন নি আপনি? দেখছেন নি? হ্যাঁ, আমি দেখছি, দেখেছি। আমি দেখছি। এমনি সিমেন্টও নাই না? না, সিমেন্ট নাই, এই কথা তো আমি কইতে পারতাম না। কি রে, জল খাওয়াইছে না, না কি করছে, এটা তো বহুত আগে করছে, আমি তো আর কইতে পারি না। ওনারা যে অভিযোগ করতেছে, এটা কি ঠিক না মিথ্যা? না, তারা যেটা বালু যেটা দেখছে, এটাই কইছে তারা। আচ্ছা। এটা সত্যিই তো এটা। এরা যে অভিযোগ করলো, এটা সত্যিই তো। কে করে দিয়েছে কাজ? কন্ট্রাক্টর। নাম কি? মোহনলাল সিং। বাড়ি? আগরতলা। আজকে আমরা একটা জায়গাতে আইয়া কিছু দুর্নীতি বা কিছু লো কোয়ালিটি দেখলাম যে এখানে লালছড়ি বিসি অন্তর্গত আপনার হৃদয়পাড়া, সাংমাপাড়া, সাংমাপাড়াতে এখানে একটা বিল্ডিং কনস্ট্রাকশন হয়েছিল, যে আপনার পিএনবি আরসেটি। এই কনস্ট্রাকশন আপনার কন্ট্রাক্টর ছিল মোহনলাল সিনহা। উনি 2023-এ এই টেন্ডারটা পায়। এরপরে তোমার কাজ কমপ্লিশন ডেট হচ্ছে 2024। তো আমরা এলাকাবাসী এখানে অভিযোগ হইল যে দীর্ঘ দিন ধরে বা দীর্ঘ মাস ধরে আমরা দেখতেছি এই বিল্ডিংটা হইতাছে, এরপরেও এখানে কোনো জল বা খাওয়ানো হচ্ছে না বা জল দেওয়া হচ্ছে না, একদম লো, মানে লো কোয়ালিটিতে কাজ করা হচ্ছে। প্লাস এখানে যেগুলি পাথর ব্যবহার করার কথা ছিল, কিন্তু পাথরগুলি ব্যবহার করা হচ্ছে না। মেইন কথা হচ্ছে এইটাই। প্লাস যে কংক্রিটের আমরা দেখছি, আজকে আইয়া দেখছি যে এই কংক্রিটের ছয়টা, সাতটা, মনে করেন একটা সিমেন্ট বস্তাতে 20টা, 21টা এইভাবে কংক্রিট দিয়ে দিয়ে এরা লুকিয়ে লুকিয়ে কাজগুলি চালিয়ে যাচ্ছে। তো আমরা এলাকাবাসী হিসাবে এই পিএনবি আরসেটি, এটা হচ্ছে পুরা এই ধলাইতারে বা এই আমবাসা সাব ডিভিশনতারে এখানে জনগণের ডেভেলপমেন্ট জন্য বা এখানে পাড়া প্রতিবেশী উন্নতির জন্য সরকার এখানে দিয়েছে এই বিল্ডিংটা। কিন্তু এই বিল্ডিংটা দেখা গেছে যে এই বিল্ডিংটার ক্ষেত্রে এই বিল্ডিং উপযোগী নয়। আমরা এ দেখছি এখানে প্লাস্টার করা হচ্ছে, হাত দিয়ে এটা ভাঙানো, ভেঙে যাচ্ছে। এরপরে আপনার অনেকগুলো লাঠি দিয়ে একটু গুটা দিলে এটা ভাঙেছে। কিন্তু এটা কি প্রায়োরিটি আছে, এটার মধ্যে কি ভবিষ্যৎ আছে? যে কোনো সময় এটা অঘটন ঘটতে পারে। এটা 3 বছর পরে হবো, 2 বছর আবার রিপেয়ারিং করতে। এটা আমরা এলাকার অভিযোগ যে আরডি আমবাসা যারা ইঞ্জিনিয়ার আছেন, কন্ট্রাক্টর নিয়ে একবার ভিজিট করুক, এটি দেখুক, দেখে যাতে যেগুলা একদম লো কোয়ালিটি আছে, এটিরে ভাঙে আবার নতুন করে করা আমরা এলাকারবাসীর দাবি। আজকে কি কাজ কি শুরু, চালু? আজকে আমরা দেখছি যেহেতু লো কোয়ালিটি কাজ, তাহলে কাজটা আমরা বন্ধ করছি এলাকাবাসী মিলে, কারণ এটা যদি ভালো কোয়ালিটি হয় তাহলে আমরা আবার কাজ শুরু করতে দেব। কারণ এই প্রজেক্ট কস্ট হচ্ছে আপনার 2 কোটি 61 লাখ 59 হাজার। এটা 2023-এর পাইছে, 2024-এ এটা শেষ করার কথা। আজকে 2025 ফেব্রুয়ারি মাস চলে, এখন পর্যন্ত শেষ হচ্ছে না। এটা ইনক্লুডিং বাউন্ডারি সহ আছে। ধন্যবাদ। Ya, takhuk rokno. Chwng belai no tini kha khamwi ma tongkha. Tamoni ba chini o elaka basini onek din dabi dawan bisingtwi kaisa chini Lalsuri bisini under o Sangma Para o kaisa PNB, Punjab National Bank ni RCT, Residential Training Institute. Aro tongwi self help group hindi, bekar hindi, kwbangma aro training nai. Chwng omo manwi belai tongthokmani. Phiyaba koidin chwng elaka basini obijok mole chwng sai mankha je oro low quality ni samung choli tongkha hinwi. Khe chwng tini sak baithang visit khai naiphaikha. Naiphaimale plaster rok se hainse yak bai se swkagwi tongmankha. Omo belai low quality wngkha, aboni bagwino chwng chini RD ni engineer, SDO, RD ni executive engineer ni bisingtwi chini RD ni minister no oro chwng koinai. O samungno tei waisa khugwi, plaster khugwi tei waisa katal khe plaster rwna bagwi chwng omo chini tini no chwng thanai, executive engineer bai chwng malainai, thang biya o chini complaint, elaka ni complaint ba chini complaint no chwng twlangwi RD ni executive engineer bai chwng malainai. Hingkhe tai chini apatot tabuk je investigation wngya sak chini omo samung bondo tonnani bagwi chwng chini oroni manager no bo koi kha, tai chwng executive engineer no bo thangwi koinai.